김혜자 선생님이 문자가 온 거야, 엄마한테. 임종우, 김혜자가 보낸 문자. 수미야, 어디야? 수미야, 거기 어디야? 대답 좀 해줘. 이러는데 너무 막 눈물이 나는 거야. 그래서 내가 그냥 막 이렇게 메시지를 보냈어. 저 천국에 잘 도착했어요. 이렇게 메시지를 보냈어. 그러니까 김혜자 선생님이 천국에 잘 도착했다니까 다행이다 수미야. 그래 수미야 이제 좀 편하게 쉬어 이렇게 말씀하시는데 선생님도 이제 당연히 우리가 보낸다는 걸 아는데도 이렇게라도 대화를 하고 싶으신 거야. 엄마 카톡에 이렇게 딱 뜨는 걸 보고 싶어 하시는 거야. 그때 되게 많이 있는 거지.